어쩐지 만나기로 미남은 아니지만 식지가 생긴 그 이가 나는 좋아 어쩐지 맘에 들어 아니 어째 뭐가 못 씹은 얼굴로 이렇게 쳐다만 보고 있어요. 박수 좀 치고 같이 엄마 난 열심히 하고 있는데 이제 갈라고요. 오빠 참 애쓰요 이 언제들 거닐고 다니느라고. 그래도 저런 능력 있는 오빠 뒤에 쫓아다녀 모래도 떨어지네. 그래요. 조심해서 가시고요. 항상 건강하시고. 고맙습니다. 네 고맙습니다. 네 얼마나 고마워 이게. 저는요 저기 아침이면 운동을 가. 요즘에 좀 저기 몸 좀 만들려고 대책 없이 살도 찌고 대책 없이 막 살아가지고 몸이 엉망인 거. 나를 사랑하자고 맨날 읊는 년이 거울 쳐다보고 너무 나한테 미안한 거야. 몸을 보고. 우리 고장난 엄마들도 간가? 갈 시간 됐어 벌써? 차 고장났대. 고장 안 났어? 근데 전신 거울 한번 보고 내가 나 자신한테 너무 미안한 거야. 참 내가 너를 너무 사랑 안 하고 있구나. 이건 사랑한 게 아니야. 그래서 그때부터 이를 악물고 내가 겨울에 쉬면서 운동을 다녀요. 근데 엘리베이터에서 이제 5층이니까 타잖아. 무조건 인사해. 네 안녕하세요. 그러면 네 사람도 우리나라 사람 같이 안녕하세요 하면 되잖아요. 근데 놀래 일단 너 인사하면. 저는 무조건 네 안녕하세요 예쁘게 해. 그러면 놀래. 그래서 아이고 그냥 내일도 보고 모레도 볼 수 있어. 왜냐면 나도 요 꼭대기 다니거든. 그래서 또 안녕하세요 그럼 다들 이제는 나만 보면 들어가면 안녕하세요 다 같이 인사해. 참 그게요 습관이 무서운 거니까. 사람 이렇게 인연이라는 거는요 그냥 스쳐만 가도 인연인데 어디 가서 또 볼지 몰라. 그러니까 그냥 한번 만나면 좋은 얼굴로 인사하고. 하셨죠? 자 우리 물레방아 돈은 내려 시작하는 거 메들리 저거 MR에 있어요. 그렇게 해서 우리 고장 언니들을 위해서 한바탕 놀아드릴게. 이렇게 지금 요 방송 틀어놨거든요. 집에서 보고 계신 분들이 계셔가지고 이쁜 사랑님 오라버니 네 아유 우리 이쁜 사랑님 소중한 계정은 방대이 궁댕이요. 고맙습니다. 방송 보시면서 못 오셔가지고 눈 와서 오지 마라 그랬어. 내가 팬분들 보고 괜히 눈길 위험하니까 움직이지 마세요. 그래서 오라버니 감기 뚝 소중한 계정은 방대이 궁댕이요. 자 고맙습니다. 열심히 하겠습니다. 자 다시 한번 차렷
경례 가자. 으이.